สบายดีทุกคน ตอนนี้อยู่กับช่องแซมสุขประวัติ มื้อนี้กะสิพามาเบิ่งดอกหมากม่วง ดอกหมากม่วงแอปเปิ้ลนะ ดอกหมากม่วงแอปเปิ้ล ที่ว่ามันเป็นลูกปุ้มๆ นะ ปุ้มๆ ใหญ่ๆ เดี๋ยวสิพามาเบิ่งดอกมัน ตอนนี้มันกะกำลังเป็นหมาก แต่ว่าหมากมันกะยังบ่ได้ใหญ่ดอก ยังแดงๆ หนึ่ง หมากมัน เดี๋ยวสิเอารูปขึ้นเอาให้เบิ่งว่ามันเป็นจั่งใดหมากมัน เอาน้ำมาหดมัน เอาให้มันชุ่ม พอได้มันได้สารอาหารจากน้ำไปดูด ไปเลี้ยงใบหรือว่าเลี้ยงดอกมัน เพราะว่าย่านดอกมันหล่นเบิด นี่ เป็นหลายอยู่ มีสองต้น อีกต้นหนึ่งอยู่นี่ ว้าว มีฮังมดแดง มีไข่บ่ ฮังค่อนข้างใหญ่ เอาใส่ก้อยปลากัน แต่ว่าต้นนี้มันบ่รกเท่าต้นนะ ต้นนะค่อนข้างรกกว่า นี่เลย เฮ้ย มดแดง ดอกมันหล่นไปแล้ว ปี เดี๋ยวสิเอาน้ำมาหดมัน พอได้เอาให้มันได้สารอาหารจากน้ำเนี่ย พอได้เอาให้มัน เอาไปเลี้ยงดอกกับเลี้ยงใบมัน เพราะย่านดอกมันหล่นเด้ เอาไว้เจอกันใหม่คลิปวิดีโอหน้า คลิปวิดีโอนี้มีแต่ส่ำนี้ก่อน อย่าลืมกดไลค์และกดติดตามให้กัน ค่อนข้างหลายคนอยู่ยังบ่ได้กดติดตาม เข้ามาเบิ่งคลิปซื่อๆ แหละเขากะไปนะ เขาบ่กดติดตามให้ ให้เข้ามาเบิ่งคลิปกะกดติดตามให้กัน คนละทีนะ คนละครั้งกัน ไป ค่อนข้างหลายคนบ่ได้กดติดตามกะ ไปติดตามช่องแซมแสงอุทัยนำ ให้ครบ 4,000 ชั่วโมงกัน ไปเบิ่งช่องนั้นกันนำ ช่องนั้นกะน่าสิเฮ็ดคลิปแต่อย่างเดียว ช่องนะ กำหนดแต่เฮ็ดคลิปเข้าป่า และกะเกี่ยวกับแมลงมีพิษ หรือว่าแมลงทุกชนิดนั่นแหละ สัตว์ ที่เฮ็ดเกี่ยวกับสัตว์ การเข้าป่า การแคมปิ้ง อีกช่องที่สองหั้นนะ ฝากไปกดติดตามกันนำ คลิปนี้ขอลาไปก่อน บ๊ายบาย